ပရိသတ်များမင်္ဂလာပါရှင်။အော်ပရာဟန်တာချန်နယ်ပရိသတ်များကိုပြန်လည်ကြိုဆိုပါရစေ။ဒေါရစ်ဇလန်ကောင်းနေကိုတင်ဆက်နေတဲ့ကျမတို့ချန်နယ်ဒီကနေ့ပရိသတ်များကိုတော့စာရေးဆရာမင်းရဲ့ကြော်ရဲ့ဝိညာဉ်စီတော်ကြားဆိုတဲ့ဝိတ္ထုရဇလန်ကောင်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဆရာကြီးတို့ကျွန်တော်ဒီဘာမှာတက်စခန်းတဲ့စခန်းထံမှာတော့ဟုတ်ပါရဲ့ပါ။အဲ့ဒါကြောင့်အပါတို့ရွာလူကြီးတွေနဲ့လာတွေ့ပြီးတော့မိတ်ဆက်တာပါ။ကျွန်တော်တက်ချက်ချင်းကြော်မဲမှာအောက်ကလုံချင်းယူထားတာကတက်ကြကြော်ဆွေနောက်စခန်းမှာတို့တက်ကြဖိုးခွေစူးတယ်ဆရာ၃ယောက်ပါစခန်းထံရတာကတော့တောင်းကြမှုမရှိဘူးဆိုပေမဲ့အခုတလောဘိမ့်မောင်ခုအဖွဲတွေကနည်းနည်းလေးထကြွနေတယ်နောက်ပြီးတော့ကြောက်စိမ့်တယ်ရဲ့ဖွဲတွေလည်းရှိသေးတယ်လို့မကြတဲ့င်းရတယ်အဲ့တော့လမ်းကြောင်းတွေပိတ်ရှင်းလိုက်ရတဲ့တာဝန်မှာရိုးသားရွာသားတွေကိုဖမ်းပြီးတော့ဘိမ့်တယ်ကြောက်တယ်ခိုင်းရွာထဲဝင်ပြီးတော့ရဲခါဝဲတယ်ဆိုပြီးရနဲ့အတင်းအတမလူယူဆောင်သွားတာတွေကိုကျွန်တော်တို့သိထားပါရဲ့ပါဟုတ်တာပါဟုတ်တာပါအများကြီးကတော့ရန်ပါရရိတ်ခါအတွက်ဆွတ်ဆောင်ပေးရတယ်ကစင်ပါရသူတို့ပစ္စည်းတွေထမ်းပြီးတော့နေစစ်တိပေါ်ပါတယ်အခချင်းဝင်မရပါနော်စင်ဆိုးနေတော့အဝါတော့ပတ်စံအခချင်းဝင်ပေးရင်လှုပ်ပေးမှလားရောမလှုပ်ဘူးမလှုပ်ဘူးတနက်တည်းကြောက်လို့မလုံရွာသားကြီးရဲ့တူရဲတော်တခြင်းရှမ်းပိုင်ဟာအသက်68နှစ်ရှိတဲ့ဘိုးတော်ဦးဆိုင်ကြောက်ဖာနဲ့ရန်လူကြီးရင်းကချင်ပိုင်းကဆလဝါရွာလူကြီးဦးလပန်တော်နဲ့လူကြီးတွေအားလုံးပေါင်းအယောက်33ယောက်ကိုတော့ကျွန်တော်တို့ရိတ်ခါထဲမှာလက်ဖက်ရည်တွေဖြောမိတ်ဆက်ပွဲပြုလုပ်ပြီးတကြီးဦးဆိုင်ကြောက်ဖာကတော့ခေါ်ပုတ်ကျော်နဲ့သူ့ရဲ့အိမ်ကြီးပေါ်ထံမှာဧည့်ခံပါတယ်ကျွန်တော်တခုတော့မှာပြရစေဗျအခင်းကိစ္စတွေမှာဗမာစောစောရှမ်းတော်ပြန်ဆိုတဲ့စကားပေါင်းရှိတယ်ဒါပေမဲ့ဒီရက်ပါရစပြီးတော့ညအချိန်မတော်တော့မနဲ့စစောတို့ကျွန်တော်တို့ကင်းပုံကင်းလက်တွေထွက်ရပါလိမ့်မယ်မမတက်နာတွေမမရအောင်လို့အရေးကြုံနေဆိုရင်ကျွန်တော်တို့အကြောင်းကြပါနေညမပြတ်ကူညီပေးပါမယ်ကောင်းတာပေါ့ဝမ်းတာတယ်ရောလပတ်နော်နေ့ပောင်ပြောထားအောင်စစောကြီးလည်းတောင်ရမထွက်ကြနဲ့မိုးချုံမှလည်းမပြန်ကြနဲ့လို့စစောပြန်ကြတာကောင်းနေနော်ရောရောက်ပါတကြီးနင်းတို့ရွာမရညောင်ဆောင်လမ်းအကြောင်းလဲဆရာကြီးတို့အသိပေးထားနော်ငါတို့အဲ့ဒီလမ်းမတော်မူတောင်ပေါ်လမ်းကိုတောင်းတာနော်ဟုတ်ပါဟုတ်ပါလပန်တော်ပြောမှတတိရတယ်ဆရာကြီးရွာမီးရညောင်ဆောင်ချောင်းနဲ့ချောင်းတက်မှာဟိုဟာကျန်းတာပါအန်ရကြီးရဲ့နော်ဗျာဘာဖြစ်လို့လဲတကြီးရောက်ပါတကြီးနေအရာပြောစရာရှိတက်တက်ပြောလင်းအေးပါဟာပြောပါမယ်တကြီးဦးဆိုင်ကြောက်ဖာနဲ့ကချင်အပိုင်းကဆလဝါဦးလပန်တော်တို့နှစ်ယောက်အချီချာပြောတဲ့အတန်တွေကိုကျွန်တော်တို့နားထောင်ကြတယ်။ဘာကိစ္စလဲမသိ။ရွာမီးလည်းပါတယ်။ညောင်ဆောင်ချောင်းနဲ့ချောင်းအတက်တယ်။ဘာတွေပါလဲ။အဲ့တော့တခြားမဟုတ်ဘူး။အဲ့ဒီမန်လုံရွာကြီးရဲ့ရွာမီးပေါ့။အနောက်ပိုင်းမှာညောင်ဆောင်ချောင်းဆိုရှိတယ်။ချောင်းအတက်မှာရောခတ်တာပါလား။ပြောမှာပါ။ညအချိန်မတော်ဖြစ်သွားရဲဆိုရင်အသေးဆိုးနဲ့တေးကြတယ်။နတ်ကျန်းနာလို့ပြောပါမယ်။နမကြံပနဲ့တရေကျန်တာတရေကအဆွေကြိုးပြူးနေတာပဲတရေသူတွေပြန်ပြောပြတာပါနော်ဗျာတရေသူတွေကဘလို့ပြန်ပြောတာလဲမသိခင်တရေစစ်စစ်လေးမှာတတိယပြီးတော့ပြောသွားတာလားမဟုတ်ဘူးတရေတက်လို့တေးပြီးမှပြောပြတာအပမရှိမှလားဗျာအသေးစိတ်ပြောပြပါအောင်ဗျာပြောပြရတာပါဟိုးလွန်ခဲ့တဲ့နှစ်ပေါင်း5 60လောက်တုန်းကနေကျယ်ရီကိုတော်လိုက်ရဲနဲ့ထွက်ပြေးလွတ်မြောက်လာတဲ့ကောင်းမငထွားဆိုတဲ့လမ်းသမားတယောက်ရောက်ခဲ့တယ်။တရားတလောက်ကတော့မြောက်ပိုင်းရှမ်းပြည်နယ်ဘက်ကနေရပေါ့လေ။ကောင်းမငထွားမြမသားလို့သူ့ကိုသူပြောတယ်။တမူထူတာပါနော်။သူ့ရှင်ဘက်မှာနောက်ကျောမှာဘလူးကောင်းပုံအဆွေထွထွားကြီးကကားကြီးတွေစိမေကြောင်ထိုးထားတယ်။သူကလေဓာပီးထုတ်ပြီးအပြည့်ရံမကူတနက်ပါပြီးရပါနော်။လူကွဲပြီးရောက်လာတော့နဲချက်ရလည်းသူ့နောက်ကိုလိုက်လာတာပါ။ရွာရီမှာအသေးရရအရှင်ရရတည်တင်းမဲ့ပေးပေးဆွရုံငွေတွေပေးပါမယ်လို့ပြောတာပါ။နဲချက်ရရသူ့ကိုတော်တော်လေးကြောက်တယ်။သူကလည်းကြမ်းမှကြမ်း။နဲချက်မှန်နေဆိုရင်အရှင်မထားဘူး။နောက်ဆုံးလူသားစားတဲ့အထီကိုစိုးတော့တာ။ဒီရွာပတ်ဝန်းကျင်ရွာသားကကုံမန်ငထွားမြမသားဆိုကြောက်တာတော့မပြောပါနဲ့တော့။အဲ့ဒီတော့နဲချက်ရရရွာသားတွေကိုရှိုက်နဲ့တက်ဖြတ်တယ်။အတော်မှအဲ့ဒီကုံမန်ငထွားအဖမ်းခံရတာ။နေချက်ရဘလို့တက်လို့မှမသိတော့စအိုသေးကိုတက်ထိုးရိုက်ပြီးတက်မှတေးဆုံးရတာပါ
ตัวเต้ยส่งในยามาเนเชอรี่อังเวคันอ่ะไม่รู้จิตกังเช็ดเชียวไปเอรีเนเชอร์เซอุโอแต่เช็ดจะไล่เด้อแล้วเนี่ยยาวสองจ้าวยังจะกงบ่มาสู้ปงทายน้าสองชูเรียยาวสองกันบ้านี่ยาวไม่ได้เนี่ยโจลูกงตัวเชิดตัวเพี้ยงตัวรับบ้าจันนรุ่งเงี้ยปมยิบเปลี่ยนเลยจันนรุ่งอภูเซอเปลี่ยนตัดที่ใหญ่อภูเปลี่ยนแต่ปงลูกอัตมาคันทายาเร่กะลงเสียซะตัวยังกังจิตจ้าวตัวยังจะไปกะลงจับว่าเวตัวยังกังเนี่ยจ้าวตัดจี ตัวเย็ดจะไปกะลงจับว่าเวตัวยังกังเนี่ยจ้าวตัดจีเอรีกงมันก็ทำยามาตาสว่าพับสลุอพังขันไรด่าเลยโอ้ชัวตาเลยโอ้ในเซลล์สุรากายโอ้มันตลาบยาเอ๋อปารุปโยระชัวตาเลยอากูเร่อเราเนเชอร์เต็มไปในเซตโลตัวเล็กแต่เลี้ยงยิ่งเสียเลยยังไม่ชิบูอ่ะตีใครเนี่ยได้จำจูรับปะตัวเตยเนเชอร์อาลงโอ้หุ่นยังบวกกันนี่ตบยาสิแต่นายไม่สวยเอง อะคูเรียไม่มีอัตตะโกเลี้ยบาร์เรลูอัตติจังเวน่าส่งตัวเรื่องนี้เชื่อสยามโกหัวเนี่ยงาลาตัดได้เลยเอาเสียไปหน่อปะจันนี่ปะอะบ้าเปล่าเอรีย่างสังชาวเนี่ยอัตตะมาหัวเจเน่แอนดี้เอจีเอสวาปาเลยเจ้าอะไรปะเนาะเตยส่งตัวเรื่องนี้เชื่อเรื่องว่ามันจะพูตัวเราเลยชัวตาเรื่องสูบยออะเข้มจีเวเน่เพื่อตัวเพื่อนเราเช่าเลยเนี่ยอเมียส่งว่ารอจ้าอย่างสังมีชัวตาเรื่องใกล้เพื่อ อ่ะบ้ารู้บ้ามาไม่เล่าผู้ละชอพงจีเวปไปยัยเดชุเลมชาบ้าบุคดาบ้าเวก้ามาเวเกจันรู้เปียไม่เปียดีเนี่ยเอริชวามียาเนียงสาวชาวเนอเจนยังเป็นจียาเก็บบ่าวชาเมแต่จีเนสันลาวาเจียมาไม่ลาจานเนาะชอพี่อ่ะเฮาเต้เสียอีโรตินีมาชาวจันเลยเจ้าข้าพี่มาสู้ลูอ่ะที่นี่จียาเตียบ่ชาบ้าเรสันลาวาอุลเลบันเนาะเสียมาปูวันเน ชวาลูจีรัวพยายามเย่ชวาอุนเย่จิโออากูอาทาเสดลูนักกูเกเรตุเรสุโรชูยานะเปอาทาระก้ามาเร่เจนิโอจินโรชินเลนเปบามีวันตาบาร์เอแอนดี้เอ็มยาจิโนเสียจิโรคิวไซจ่าก้ามาเวตจิโฮเพ็งเต้เจ้าเซ็งเต้พวยตเดียร์ไอโซเอโนชิเจนตเดียร์โปเปบ้าไซชาบ้ากูกูกูคิวไซจ่าโนไซชาบ้าไซชาแกคุ้มจีบ้าฮ่าฮ่าพี่เบียดว่าบ้า ฉันท้องเสียใจแต่จีเหวอริยาลุงเอลุยเอริกุโรกูกูขอเชิญเจียนนอกเสด็จอาคาสุยพี่พี่ตัวบ้าสุเรชิสยาโยยาฉันจีติมูเรสการิวจายาโรจันโนรุสแคมเปญลาเกจารีน้าสาวสาวปียาเน่แต่จะจ้าสุยเน่แต่จะจ้าสุยเน่แต่ใส่ตัวใส่กูทามีจันโนเน่ดูแต่จะพ่อคุยรู้สิโลแต่ใส่เนสิกีซาทักเกอร์อดีกาน้าสาวชาวเน่ชาวอดีกาน้าเป็นจีสิโอ สุดท้ายเนี่ยตั้งแต่เย็นสุราอันนี้เรื่องเชื่อใจนี่ยาเซ่และด้วยนี่ยาเซ่ลูกสาวเมย์ถ้าสุนทรมาไม่มาเที่ยวเตยเอชลูกเชียงมาตัวหน้ามือสวยส่งเชลลูมาจ้าเต็นจังกงเล่าในจ้าเนี่ยนัดกันเนี่ยทายาเอียะไม่มีสติเยอะเล่าฉันดูเล่าในจ้าเรามาเนี่ยทายเกียบเอาเลยไม่ใช่ไม่จวนนายเอาไม่อยากเก็บไปชาวเลมูเรียวด้วยจ้าปีรอแต่ฉันลูกไม่ชอบชายาในสี่ยาตัวมั่วปะละ สักครั้งที่คุณมารอฉันตัวลาบิตใจใครได้ใช่ไหมไม่มีอะไรกินสักแค่งานนี้เปลี่ยนเลยคู่แข่งใจใครยังไงเชื่อบอกจะอุจจารณ์เลยฉันตัวเชื่อสมจูนายอร่อยโมเลนไปต้องนายขึ้นมารอฉันตัวเรียได้ใช้อำนาจรู้เรื่องนี้เช่นกันลูกจ้างส่งตัวเรียเชื่อบอกอย่าวุ่นยังเกินใจอำนาจบ่าวนี่ลูกฉันตัวจีฟอตันนี่สิจูบจะเข้าไปเอริเชื่อบอกวุ่นยังจะเข้ามารอจ้า สักครั้งที่คุณลองอัตวันเล่าชาในเกตโลเกินเจ้าขโมยปมารอมีเรื่องปวดโลเล่นละนี่เลยวันนี้พี่อากูกางกางจุยเกียร์ยังเป็นจีปปะเลนเนี่ยเช้าอัศมารอต้องยาวจะจุยเกมเบาชาโลเสียผู้คุยเนี่ยล่าเอางาเกินเลยจันโอเน่จะตาเชมยังอารมณ์ช่างปารีสุเรยังเป็นเชียมันยาจุชาโลเสียจีอืมแต่จ้าเรียบยังเป็นจีอาเขาเนี่ยน่ารักจี จะโน้ตเอ็นยังอารมณ์เทนี่ป้าตันเล่กว่าจะเข้าเดือดแต่จะเข้าเดือดแต่สิบเอ็งอะไรจ้าเลยอ๋อเสียพ่อคุยเนี่ยจะตาละเอาโน้นในชาชาวนาจ้าตัวเย็นเล็กเกินสิสิเอ็ดด้วยเจ้าเนี่ยจะเลดีแต่เดนิโอลาบุเลยเสียใจทุเรศทุเรศอย่างลูกสาวตันในจ้าป้าตาเวสการ์ลูเว่ปูรูเล่มาปีมาตาเสียพ่อคุยอาปูรูเจ้าลูละคุยกับเย็นเนี่ย งาโก้เรื่องเนี่ยที่เจ้าหนี้เกล้ากว่าจะเต้นตลอดจ้ะจะด่าบอกว่าไม่ถิ่นละตากว่าแกให้กำผู้คุยไปทุลาตีเลยกว่า
งาเทียร์รอมาจมลอดีชินีสวามแม่เมกิตาวารอมันน่ามาสะฮะชิรบายยี่มาจ้าเอ๋แบบจะจ้าเนี่ยแบบจะจ้าเนี่ยจะนอนอัดเต็งออกไปรอพกขี้ยารอแล้วในจำเป็นในจ้าจีโอมีทุบยาบายจะนอนอัดเต็งออกไปรอพกขี้ยารอแล้วในจำเป็นในจ้าจีโอมีทุบยาบายจะนอนอัดเต็งออกไปรอพกขี้ยารอแล้วในจำเป็นในจ้าจีโอมีทุบยาบายจะนอนอัดเต็งออกไปรอพกขี้ยารอแล้วในจำเป็นในจ้าจีโอมีทุบยาบายจะนอนอัดเต็งออกไปรอพกขี้ยารอแล้วในจำเป็นในจ้าจีโอมีทุบยาบายจะน
ไอ้จ้าจิโอรอจนเราคุ้มเลยจะมาอู้อัตถะก็จนเราไม่จ้าทารากาแม่เมาส์ก็เปียสาชีเปียจ่ายไม่จ้าจัดเต้จ้าวเสียเดียวมาเปียเนี่ยแอนเดียร์ลูกเอาเช้าน้าสาวสาวไม่อยากวุ่นวายเปียเอริเอเมย์เนี่ยจนเราไล่นายใหญ่ฮ่าฮ่าเสียจ่อฮู้ฮู้ฮู้ยังไปมาฮู้มาพักกันไว้เลยไอ้อตาเนี่ยจนเราเอาทายไปเอาไล่ไป แต่แม่วันนี้มาเก่าสวารีก็จะขึ้นไม่สวยเนาะมอสโซดูท่าอันนี้ท่านเป็นมาไหนเนี่ยแต่ก็ไม่เพี้ยเพี้ยมาเก่าสวาเวียบุกัสีปานนี่เลยอาการก็เว็บเพี้ยเพี้ยมอสโซดูท่าอันนี้ท่านเนี่ยเสียจีมีอาเปียวน่ากินไปลุสุรีสู้กูรับพนันไปลุอัตชูใจเย็นเนี่ยเปียร์อากูเอรินี่ใจอัตชายเปียงไรเดียบ้ากันมันเอามาตีวเมื่อแม่นั่นเนี่ยอาการจีอากูคงชาไรจานเนี่ย จำนวนเนี่ยเปียงว่ากันเลยใจกันเนี่ยใจกันเนี่ยนั่นจะเสบียบจะเข้าไรเดออาการอย่างนี้เปียงไม่อยากเข้ามารอจะเข้าเข้าอย่างไรอ่ะจ้ะอายุจูเปียจ้าตัวไปอาลงอารอเอริมีกวงอ่ะตีชาจุ่ยไรจ้ะเอาอย่างตัวชาของเปียงเลยที่จะเข้าถึงเนี่ยชาจุ่ยไรจ้าก็รอจอมอสูจ้าจีเสียจ้าจ้าจีเปียงมามาบุพเพกุยแต่ก็เปียงเห็นใจยังไหมเปียงเอริกำจีอารอจุดตรงมาไม่เลิกเปล่า จนเราเล่าเทมาชีเร่เล่นในจำมีเรนในทูจีไรโตจนเราเปลี่ยนใจโตมอสูจ้าลงวางหัวไปเน่สเวปิวพูพูไปเน่แม่แม่เน่เน่โตว่าทีจีตกะแบบเช่นไหนนะกว่าโตว่าก็ตบเป็นมอสามลากว่าจ้าสุดละขมาได้เลยเฮาเดี๋ยวเสียจำอยู่อันนี้จงพูเร่โตสิ่งนี้อะไรสวัสดีตีจีเป็นเสียจ้าเน่โตเวียบโตสิบีโอจ้าไก่ตาลีรู้เรื่องยังรอ จำเถอะมาเก่าสัวไปสุลัยเปล่าเลยตีตัวเรตุเรียวิญญาณปอเอริวิญญาณนี้สีทารอจ้ามันเมียวจนเราตีเอตีบีมาลาบอยู่เรสุริยาจุ้ยมีปีตาอดีกาโรก็มันกระทำยามาตาโลอธิมามาจานเนเนเชวิญญาณนี้เย่มาจากนาตีสงจารีชวาตาเรียวิญญาณนี้บ่าชวนทุนนี่ละนาวนี้อาสาวอยู่จนเราตั้งใจนั่งเสพยาชวาตาเรเนดีงามสาวชาวเนช่างจะมาเชียงยามเป็นจิวจนเราอเมนเปลี่ยนเนเนเข้าทุนเลยไหม เจ้าเนี่ยการเหนียวเชื่อไหมเป็นทว่าการเหนียวก็งงอุ้งใจเนี่ยยังเป็นสิ่งล้ำสีรอมเชื่อไหมจำผิวเรื่องแล้วตายยาเรื่องแล้วเชื่อตัวบ่ไหมชาวลูจีเรนในจำเป็นไปรอมาเจอมันลุดเด็กก็มันจีชินในตีเรื่องส่วนเนาะจะพันในเจริญสุไลตีสมุวันยันในชินในตีเรื่องส่วนเนาะจะเป็นในเจริญสุไลตีสมุวันยันในชินในตีเรื่องส่วนเนาะจะพันในเจริญสุไลตีสมุวันยันในชินในตีเรื่องส่วนเนาะจะพันในเจริญสุไลตีสมุวันยันในชินในตีเรื่องส่วนเนาะจะพันในเจริญสุไลตีสมุวันยันในชินในตีเรื่อง
ตัวมันสูงจ้าจีเลยตั้งแต่ตั้งเจ้าเจ้าเล่นลูกโดนนัดเทวันตัวบารอเลยเปรตมียาเชนอคุเปรตมียาโกตั้งสับปีกเอร่ากันรอสายสยามเย่โจเย่วันยันสีดอจ้าสุเรวัตุโรลิพย์ปาร์เชนเปรตมียาเชนอคุสลับปีโอสายสยามช่วยจำเนียงวิโจเย่ตาทารีอู่อ่อนเองเงาควันมวยมาจีสุเรวัตุโรสลังกังเลียวเลยสลับตั้งสับปีจมาร์เชน สายสยามคำยังงั้นมวยอยู่เปล่าจีจีด้วยบุเลียบยูเนสายสยามอดีตยูนามาชีกังลพยสายเลมารออู่อ่อนในจันโรนิยาลพยต้าใจเก้ากางเงาสุดละอู่อว่าไม่คอนโทรลไปอู่อ่อนไม่ยังไม่คอนรู้ชื่อเป็นไหมอพยพยังไปยามไม่สวยนอจันโรจักรรคดีมันเองงั้นมวยอยู่ฉันก็ดูเรื่องยาวมาตัวจีรงอารมณ์ยิ่งผู้เร่กังเปล่าจีเลยมาจิ้วเลสวาจันโรมามิว มวยนับแต่เดือนสวยเนาะจนว่าฉันก็ดูเรื่องมาเว้ยดูจังสีอาบยาอู่อย่าจนว่าดูจังสีเบาจนว่าพี่จ้าอู่ว่าฮ่าฮ่าเป็นสีเบาจ้าบารอบยาไม่เลสานเนี่ยจะเป็นไม่เบาไหมงั้นมวยมาจีเวตุรุยอู่เรียวปลุกเตะตะเลสวาโกขมยาดีกะคัดชีวีมันตีบาบูสุนีมาตู้กูมาอู่อดียาไม่เพลียจริงจริงทุกทีจนว่ากังขามใหญ่
จุนอมุยาจีบิโออัวเนี่ยใช่สวาบิโอเนี่ยจุนอเมซูเอโนจุนอจุนอมุชิบาอูแต่เมจัมพันบิโอจงเกลิโซเอโนงั้นอุกวามุยมาจีจาวเปียวเปียจันโนสายเสียวเอเชอโนซาราบิโออัวยากูเปียวเจนาวเปียวบาบิโอะกูรอเมงูเนี่ยท่องไหนจ้าบิโอตาวเดลเพย์เอชาตารามาเพย์น้าเปียวตัวเรมติโอจุนอสกาจาอัวเดียวอันชาปายาจีสายเสียวสุโรตุเมียวเวอโนซาวลูเตตุเรย์สุโร จะเข้าเลี้ยงไหมสายเสียอุณหภูมิลดลงบ้างจ้ะอู่ว่ารอจะน้องกูเอรีลูสกันน่าทุเรศตุสกาวบีอพยัญชนะจีเน่ต้องเดินเลี้ยงไปอีกพวกกูสายเสียจะก้าวเข้ามาสู่ยานอจะน้องว่าสายเสียจะเชื่อใจเราเงาอุกวามวยมาจะจับพยัญชนะอะไรสู้สายเสียจีเน่ล่ะแต่กูจีเน่จะบอกอู่อ๋อเย่แต่ลูกตาส่วนนี้น่าจะขัดตามมาทับไปใต้เส้นเลยจะน้องเนี่ยอู่ว่ากันว่าเอเปียอยู่ใจตัวบ้าไหมแม่มาเร่ อู่อ๋อเนี่ยด้วยใจจะน่าจะการอ๋อเสียใจด้วยใจจะคุ้มหัวจะคุ้มยืนใจเนี่ยทางกูว่าเช่าเสื้อชุดคนเนี่ยก็ละอู่ว่ารอไปเลี้ยงอยู่ยันเลสเซนจินยาโยมาจ้าวันแค่เอนจินยาอับเจจ้าวันทันสังเกตไปเอริเซโนว่าอู่อัตการอ๋อเนี่ยเสียใจเสียนี่ลูกอยู่ลูกลูกเงียยาชิตยาอับเจก้มอยู่ก้อยามาหัวใจไปเลี้ยงอยู่กันเลยมาเดี๋ยวตั้งคันนี้ไล่เลี้ยงอยู่งามมือจ้า อู่เจ้าก็รอเสียงทันตาส่วนในจังหวัดทันสังเกตเก็บไปจะกูเรียกตามาสุรอชงนับไปมาสิเลยอาการลดขึ้นมาอู่เจ้าเจนี่เลยอาจารย์เลี้ยงวันทันยารอเอาน่าเดินหลังเข้ามาตัวยามีตั้งสุนัยตัวที่ชาเนี่ยเลยยองเอจินเจนเลี้ยวรอเลี้ยงเสียงเพียงผิวเปียร์ราจาวันนั้นเอียงก็รอเต็มมีอาบุยองเอเลี้ยงเสียงวันทันสุนุไม่มีอับปาวเองง่ายอยากไปสิเลยยองไปยังส่วนนอเดี๋ยวถ้าเข้ามาไม่สุรีเนี่ยจู เชื่อเอาหน้าจีเรกูตัวแล้วนับไปในโต๊ะจีเรมารอเงียบเฉยๆชาลารันเน่เงียบยังสงบจอลอดเชื่อเปียวเปียวเสียยังไม่ดาวเน่จะขวดจะพลาหมดจะการเตียนส่วนนอไม่เชื่อเปียวไปจีเรจะไม่เห็นอะไรอยู่จะเอ็นเตอร์เซนไล่ปีศาจอพอเก้าในส่วนนอปูการดาวเน่จ้าจ้าอู่อดียากรอไปเลี้ยงยูกันเลยอู่มองจีมาคว้าในเพื่อไปเอายาชิงเงียบเพื่อไปไหมลุงเงียบเพื่อโต อะไรก็ลามาติวมาจับผู้เร่กิสังเกลือเร่อู้อดียาวติยาวโลจะเอาอาจจะสั่นเองจะนี่รออู้เอาเย่แล้วเอาวันนี้จะเอาไปเจ้าอุ้ยสวยมากะเกล้าตาจามาเสียตัวชั่วโมงจะพอนี่เองนี่ป่าวอู้สวยมากเย่ช่วงวันเย่ช่วงเลยชาตานี่เป็นเนี่ยเกล้าตาจามจะไปเอาชุดชั้นจ้าเสียชุดสียาจารองบ่ะเกล้าตามาเลยเส้นเส้นเย่ทุกคนเนี่ยป่วยเสียเอาเย่ชาติอุ้ยรัวเลยป่วยเลยเล่นเล่นสั่นสั่นเพื่อตัวโล เส้นกางกางมาใช้ตัวเส้นลำไม่สวยปั้นที่มาเรื่องเปลี่ยวอยู่อุ้ยสวยมากสวยเก่าหน้าจ้าเกล้าตาจางหมดจ้าลูกใช้ชั่วโมงจ้าอู้อดบ่ดูไล่ไปแม่มาเร่จะบอกจะกูนี่ก็รออับปูเชงก็รอจ้าก็มาจะกูปุ่นเลยจันเน่อุ้ยสวยมากอับปาวเองนี่สาเลี้ยเสียงวันฉันจ้าตั้งโอ้พอเพียงคนลูกเนี่ยนี่ต้องนายมาเกล้าตาจางกูอู้อ่อนุต้องยอมจะลากไปเลยอยู่ในเลี้ยเสียงจริงยาจงก็รอ กินแล้วต้องเอาน้ำมาชีราจ้าอู่รู้ต้องยังจะการอจ้าจะขี้กูเรื่อยกูสวาเน่จะหลังเก็บไปจ้าบอกว่าสาจ้าเน่จ้าใหญ่จ้าใหญ่เอี่ยมบุรีอู่ว่าสาจะเข็นสายจะเนี่ยเราจะเซ็งเซ็งต้องมันนายเอาลูกเช่นนี้ช่วยตีช่วยเบาจีริการอจ้าจะขี้มาจะวิววิเป็นลูกเพื่อการใจแค่นี้เลยนุเอริจ้าเช้าแข็งกูเน่จ้าจะขี้กูรู้ชื่อมีก้าแต่เซ็นเลยจะจ้าจ้าสู้ลูก เชื่อกับอุตสาห์จะเล่นเองเจ้าจะเล่นกันเลยได้ไม่ว่าเราจะรู้แต่ป่าวว่าเราป่าวส่วนในพันธุ์ที่ไทยใช่ไหมจะกู้จึงอุตสาห์ลาบารีใช่ไหมเลยจะไปมารอไปต้องเสียเราเนี่ยเนี่ยการป่าเหยื่อจะกู้จะคุ้มชีวิตเหยื่อจะกู้ยาจะพัดจะมารอแต่เป็นไปป่าวทุ่นสว่างเอาใจเปล่าอย่างนี้ไปนี่เป็นมาทุนในนาจ้าเอ้ยสิ่งนี้เสียอ๋อเป็นเรื่องเล็กเบาใจละอ่ะดูชาวบ้านพิบูตาเป็นนารบยา อุ้ยสวยมากกันรอยังใจอัดจุงอุ้ยเส้นลูกเสียดูกว่าจ้าเลยเส้นยี่รีเอามารออาจจะไปยังยี่สิบมาเลยอู้อันนี้อุตันุนี่อ่ะวันนี้ตาเราบุเจนนี่เส้นสูนี่จะคุยยังจีวิเทกุปยังจุคงชะยี่ชูเส้นอะไรไปเส้นยี่เอ๋จะจังอู้อันนี้ต้องยังกันรอจะจ้ายิ้มเส้นไหนมาบุอุ้ยสวยมากเจ้ายังบ่ะอ่ะปุ่นเลยจะจ้ากูต้องตาตัวไปบ่ะเจ้าหน้าว่าเสียวเย่ขนาดจะเผาหลังหน้าบังบ่ะเปลี่ยนตามเชียวเปลี่ยนเส้นไปเลย แต่เราจะลงมาเพื่อผู้อ
Dilo dua la ni a sen sen kain thare bia. Dine mi e chi ni a ushu mi a le tita ne. Mamma re, ari ka la rong a ro, bi le ne a anyu yam ni. U a ro lu, a so ya wenta ni a drug a ro, mi a si na go, a sen puen lo da di ta re. Dane, na yi wa lao na bi o dang bo a bian sen la re. Ni wa no me. Do yi dang yi di, ki la ta dang a lo ma ro, dang ho miu mo ni pong lo, mo wa bia gwe lu mi tep ba ve. Di di da ga, the bound the goose obi me, นี่วันนั้นอีตะกะรอก้าวถามจ้อยตองปอกูรอจ้าขวัญไอจีรีอาชาปายาเยเซนเนอะตั่วอู้อจากะรอเลลันซึนซึนเพ็ดเนียจ้าเอชิมารอปะละกะละไทเนไทเนตองเซอกวยเยอะละโกจี้ชุคันซายะเรวันนั้นลานคันเนียรอเอชิมารีเฉ็บเปียวจอลอเรเนียถั่วละเรมีโคเรเนมิวโคตองโคเรอันตุโนก้าวกะยะมาช้อเช่นเนบายเอตันตะโพอุสุพวยลุเปลี่ยนตะละเรจิงกะเตีย မြို့ခိုးရဲ့ဝင်းနေတဲ့ကိလာသာတောင်ထဲကိုတိုးဝင်ပြောက်ွက်ကုန်တယ်အမလေးတော်ဝင်းကြီးလောက်ကြပါဦးခါငမ်းမွေကြီးဟာရုံးနေဝင်လာပြီစီကနေထွက်လာတဲ့အလန့်တကြာအော်ထန်ကြတော့ဦးအော်ရဲ့အတွေးအာရုံပြတ်သွားတယ်အတန်လာရဦးအော်ကြီးမြင်ကိုရောက်တကယ်အသေးပြတ်စရာပဲဦးအော်ဘဝမှာတစ်ချိန်မှမတွေ့ဘူးပါဘူးလုံးပတ်ကတော့ကွန်တီပင်ပြူလာအရှေရောက်ပြီးနေစင်နီးပါလာအိုကေရောင်အညိုစင်းကြရပါတယ်အေးရမ
yo, Bazania shaguro, tone like twin light of day. The zone to cool anel can be your the shoe shoe the shoe shoe man pinny. Shrimp out of Dano, Uncle no. We see yon at Wimacana he, Daraza, but Zanzani. We end up the tar in the gagways are he. Listen, one tania. Load the yin zone to the Usa Maria the TPS guards out. When a yard tame machine is I when any yard. Lend a deal, Swelo, Mam with you, one behind Dada. Uogaro and Nama Shire, twenty deal, Swelo, when any need a do, Mam with you, Jensine. Mam with you, had Dada, Lu Osua, Usa Mountain, a lay Bajal Lari de Daka, Shu adopted the Soba Lalibai. Soba Lagaro, Billin it the Quima, Dob your Mosu de Ya, Araza, Doran Darius Yago Nansati. Usa ma. ဒီကောင်းတီကိုအเจ้าမေလာရမှာမဟုတ်ဘူးဗျဒီအောင်ရလူတယောက်တို့အထီးကလောက်ထားတယ်ခင်ဗျားလူတွေပြန်မေးဗျဒီနေ့ဘယ်သူတွေပါလောက်သေးလဲစောပါလာကတော့ဦးစိန်မောင်တတိပေးပြောတယ်ငမ်းမွေကြောင်တရှူးရှူးမှန်သွင်းလို့အားနေတဲ့ပကာရုံထဲဝင်ဖို့တားဆိုပါတယ်သတိထားနော်ရုံနဲ့မဝင်စင်းနဲ့အရှုပ်တူရနဲ့ခုတ်ကွာတို့တွေတားရနေရှိုက်နော်ဒါသမားတွေကတားရနေတာပိုင်ငမ်းမွေရောငမ်းမွေပဲဒီငမ်းရရရုံငမ်းမဟ
ငမွေမာကြီးရောနာတရှူရှူမဟုတ်ဝယ်နေအိမ်ရပကိုတိုးဝင်ဖို့အားထုတ်ပါလေစောပါလာရဲ့ဦးဆောင်စောအုံးမှုတွေကြောင့်ငမွေကြီးရှေ့ကိုမတိုးနိုင်တော့ဘူးဒေါသစိတ်တွေနဲ့ထွန်းထွန်းလူနေတယ်ငမွေမာကြီးရဲ့ကိုခန္ဓာကြီးကိုကြည့်နေတော့စက်သိန်းတစ်ဖျံဖျံထစရာကောင်းလာတယ်ငမွေမာကြီးကရောစောပါလာပြောတဲ့အတိုင်းဒါမှငမ်းပုံမာကြီးမဟုတ်တာသိချင်တယ်မမ္မာရဲ့အဲ့ဒီငမွေမာကြီးရဲ့ဦးခေါင
ပါလေမိကြီးမိခဲကြီးလို့ဆူဆွဆောင်ဝဝတောင်းနေပါလေပစက်ကြီးကိုဖြဲလို့အဆွဲကိုထုတ်ပြီးတရှူးရှူးမှန်ဖီလိုက်တိုင်းပစောင်းနဲ့အခုံးဝေးတဖွားဝထွက်တယ်လောကလက်မပေးနဲ့ဟေမျက်စိကိုလင်းလင်းထားကြငမ်းမာရတော်တာကြီးလာတယ်ဘယ်ကောင်များတူဦးရေရှူလာတယ်လဲမသိဘူးကွာစောပါလာကငါဥကမွေမကြီးကိုဟန်တာပြီးတော့ညီးတော်တယ်ဖတ်တယ်ကျွန်တော်ကိလာတာတောင်းပါမှာရေတဆိုင်တော့ တကောင်တခုရေကဥတုံလုံးတွေ့ရနေဖို့ဦးရေလို့ချင်ပြီးရောရှူလာခဲ့ရဲ့ဗျအဲ့ဒီဥရေကဒီငမ်းမွေမာရဲ့ဥရေလာမသိဘူးနေဆောင်ဝန်ထမ်းကြော်တန်းကတော့စောပါလောက်ကြောက်လန့်တကြားနေသူရဲ့အဖြစ်ပြက်ကိုလှမ်းပြောပါတယ်ကြော်တန်းမျက်နှာသွေးမရှိတော့ဟုတ်ကောင်မင်းရှူလာတဲ့ဥရေအမြန်ပြန်ရှူပြီးတော့မွေးချုပ်ပြန်ပေးလိုက်စမ်းဒီတက်ပို့ပြီးတော့သူ့တို့ရေစက်သားနိုင်မှာမဟုတ်ဘူးအချိန်ကြာအကုန
dam hobu gua. Jordan diagaro, donere, lankam as you be, sound my tetar, uzi dono mojulo, now gamu mazishi, nakim jambogo at the lame be lady. Now guaziaro, Jordan, the lones and lame be lady doye, gentuela uzi don longoro, nakana de shoe shoe doti national society. Bianado, do ya possess you dargon pillow, moil the long of the lones in you tie.
Biane, Lala a tie, Limian swan a piandobari. Aroma, Dota Lena gozine, Nelga Mimazia and Diaguro, Usa Gagwe be a party, Soba lao Jesu Tesga, Lile swan a biozari. Basota te, no sibu, don't know, less arms a be lazari. Amira the long gole, Tessam be your macarab du lazari. Uo dragaro. จอนุ่มเสร็จแล้วก็เลยใจกลายเนี่ยมีอาเทมาเจ็บใจจงด้วยอะไรเอพยัตนาเดียวเปลี่ยนเลยด้วยมีอาเซนไตโนกีฬาตาจังก้าเงาความวิมารจิโร่ตาตาตาที่อันนี้เสพเสพไปเปรตมีอาเช่อคุเปรตมีอากรอสายสยาสวีจัมยิงวิโซยตาชาเรอูอ่อนเนี่ยเงาความวิมารจิสุเรวิจุโรสันลังกังวุฒิสบีเกลับเสพไปจ้าวชนียาเปรตมีอาดวยสันลังปิโยสันลังกังมีอากูเดินสบีตัวมาเสพไปเช่อาบินาเซนจาร์เรจ้าจิสุตมาเรเนาะ